พี่น้อง นายห้างประจักษ์ชัย ไหทองคำ เดินทางไปหาคุณตากำนันสมจิต คชฤทธิ์ อายุ 92 ปี ซึ่งเป็นครูผู้ประพันธ์เพลง เพลงรำวงสระบุรี หลายผลงานเพลงพี่น้องเอ๋ย แล้วไปกราบขออนุญาตขอใช้เพลงเนี่ย เพลงรำวงสระบุรี รวมทั้งเพลงอื่นๆ อีกประมาณ 800 กว่าเพลง เปิดกุสมบัติให้เลือกร้องเลย คุณตากำนันให้นายห้างประจักษ์ชัยเลือกร้องได้ตามใจชอบเลย เพราะว่าให้นายห้างเนี่ยไปเป็นผู้สืบสานอนุรักษ์รักษาไว้ บ่ให้เสื่อมตายมลายสูญ พี่น้องเอ๋ย คุณตายังแข็งแรง ยังแต่งเพลงร้องไกด์ได้ชัดเจน จำทำนองได้ทุกเพลง พะนะว่าอายุ 92 ปี เป็นความสุขบัดเฒ่าเนาะ มีลูกมีหลานไปขอ โอ้ย ให้ลูกให้หลานเอาเพลงมาร้องแหน่เด้อ ผู้เฒ่าก็ดีใจเด้ คันบ่มีผู้ใดเอามาร้องเนี่ยนะ มันก็เลยสิเสื่อมสิสูญสิหายไปซื่อๆ เด้ เนื่องจากว่าช่วงนี้เนาะ นายห้างประจักษ์ชัย ลำไย ไหทองคำเนี่ย เกิดกรณีจากค่ายเพลงเพลงหนึ่ง ฟ้องร้องว่าซั่น เขาเจ้าว่าฟ้องร้องปรับเงิน 20 ล้านบาท จากกรณีที่ลำไย ไหทองคำเอาเพลงโบรักสีดำมาร้องบนเวที พี่น้องเอ๋ย ถูกฟ้องต้อง 20 ล้าน ป๊าด โพดโพบักโมบักแตง พี่น้องเอ๋ย เขาเจ้าเขียนว่าจังซี่ล่ะ จากกรณีสร้างความตกใจหลังจากมีกระแสข่าวลำไย ไหทองคำมีหมายศาลโดนฟ้องถึง 200 คดี 200 คดี ว่าซั่นนะ กระแสข่าวว่า พี่น้องเอ๋ย เพราะละเมิดลิขสิทธิ์เพลงโบรักสีดำ ที่ร้องโดยศิริพร อำไพพงษ์ แต่งโดยสุพันธ์ ชื่นชม ลิขสิทธิ์เป็นของบริษัท PGM Record โดยลำไยนำเพลงนี้ไปใช้ร้องคอนเสิร์ตนับร้อยๆ ครั้ง ทั้งในและต่างประเทศ และมีการบันทึกเทปเผยแพร่ในช่อง YouTube อีกด้วย ว่าซั่นเขาว่า บัดนี้นายห้างประจักษ์ชัยให้สัมภาษณ์ว่า ไม่ถึงขนาดนั้น ร้องเพลงเดียวโบรักสีดำ เขาไปแจ้งที่โรงพักนนทบุรี ร้อยวันพันปีเพลงนี้ไม่เคยร้อง แต่แค่เป็นการกลั่นแกล้ง ถูกกลั่นแกล้ง ถ้าฟ้องถึง 200 คดี ถือว่าเป็นการปั่นให้ถูกการเกลียดชัง ต้องกลับไปฟ้องหมิ่นประมาท ว่าซั่นนายห้างว่า พี่น้องเอ๋ย คนอื่นร้องบ่จับ แต่ลำไยร้องละจับ มันเป็นประเด็น เพราะอยากมีแสง อยากให้ได้เงินไวๆ บ่อยากจบที่ศาล ไม่เรียกธรรมดา เรียกถึง 20 ล้าน ร้องเพลงเดียว 20 ล้านที่มีที่ไหน ว่าซั่นว่า กฎหมายให้ละเมิดสิทธิ์แค่ 4 แสน อื่นคันไปปะนี้ประดอมกันให้เสียแค่สามสี่หมื่น อันนี้ฟ้อง 20 ล้าน โอ้ยเนาะ มันก็โพดโพดเนาะ คันว่าฟ้อง 20 ล้านนั่นนะ คันแม่นนายห้างประจักษ์ชัย ถึงว่าเพิ่นสิมีเงินเนาะ มันก็ โอ้ย มันก็เสียดายอยู่เด้ มันก็ โอ้ย มันก็หลายอยู่เด้ บัดนี้คันแม่นไทเฮาเจ้าข้อย บัดนี้ โอ้ย ไปฟ้อง 20 ล้าน ตาย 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 ตายแล้ว เกิดแล้วตาย สิเอาเงินใดไปใช้ค่าปรับไหมใส่โทษ บัดนี้พี่น้องเอ๋ย นายห้างประจักษ์ชัยก็เลยว่ากฎหมายให้ละเมิดลิขสิทธิ์แค่ 4 แสน ถ้าไปปะนี้ประนอมไกล่เกลี่ยก็แค่สามสี่หมื่น ว่าซั่นว่านั่นน่ะ อันนี้มันคือกลั่นแกล้งกันดอก ครูสลา คุณวุฒิ ลาวเว้าในฐานะเป็นคนกลาง พี่น้องเอ๋ย ลาวก็ว่าอยากให้ทุกฝ่ายน่ะหันหน้าคุยกัน ปะนี้ประนอมกันนั่นล่ะ พี่น้อง ค่อยเว้าค่อยจากัน ที่สำคัญคือให้ศิลปินมาช่วยสร้างสรรค์ผลงานเพลงด้วยกัน พี่น้องเอ๋ย ลาวเว้าดีดี ครูสลาก็ได้ บ่ได้เข้าข้างทางใด พี่น้อง นั่นล่ะ ก็เลยเป็นมูลเหตุให้นายห้างไปหาอีพ่อกำนัน ไปหาเพลงนั้นเพลงนี้ ไปขออนุญาตอย่างถูกต้อง แล้วก็เขียนว่าเน้นคุยกับคนที่มีพลังบวก ศีลเสมอกัน เพื่อเป้าหมายแห่งความสำเร็จ ไหทองคำ เว้ากับคนศีลเสมอกัน มันจั่งเว้ากันง่าย อันละพี่น้อง เป็นกำลังใจให้สู่กำสู่ฝ่าย เว้าพื้นลิขสิทธิ์นี่ก็เป็นดาบสองคม พี่น้องเอ๋ย คันบ่จดลิขสิทธิ์เลย คนผู้ใดก็เอาไปร้องมาเละเปดเปด เอาเพลงเฮาไปเฮ็ดตาพื้อ เปิดตาพื้อ อันนี้ก็เห็นใจเจ้าของลิขสิทธิ์อยู่ บัดนี้จดลิขสิทธิ์แล้ว อีกอย่างหนึ่งบัดนี้ คันจดไปหลังคนก็ฟ้องตาพืดตาพื้อ ฟ้องคักฟ้องแน่ ฟ้องให้เขาบ่ได้ผุดได้เกิด ฟ้องกระดอกกระเดี้ย พี่น้องเอ๋ย ถ้ามองอีกอย่างหนึ่งนะ มันเป็นการสร้างสรรค์ศิลปิน คือสร้างสรรค์ผลงานเพลงเก่าๆ ถ้าบ่มีผู้ใดเอามาปัดฝุ่นด้วยเอา เพลงเก่าๆ น่ะเอา ถ้าบ่มีผู้ใดเอาออกมาร้องด้วยเอา มันก็สิสูญไปซื่อๆ สูญสิ้นไปซื่อๆ หลายคนก็บ่อยากเอามาร้อง คันบ่ได้แต่งเอง เขียนเอง บ่เป็นเจ้าของเองนะ คันร้องไปแล้วก็ย้านมีปัญหาลิขสิทธิ์จั่งซี้ล่ะพี่น้องเอ๋ย บัดนี้นี่ เจ้าของลิขสิทธิ์ก็เก็บไว้นั่นล่ะ เน่าถิ่มซื่อๆ บัดนี้เนี่ย มันบ่ได้เผยแพร่เด้ คันเผยแพร่ก็ พี่น้องป้องปายก็ได้ชื่นได้ชมนำกัน พี่น้องเอ๋ย คันเผยแพร่หลาย จนว่าลืมเจ้าของลิขสิทธิ์ผู้เก่า บ่เว้าหาเขาเลย อันนี้ก็บ่ถูกบ่ควร เฮาเฮ็ดจั่งใดให้มันเป็นทางสายกลางอ่องล่องอ่องล่องเนี่ยนะ ให้กันร้องได้แหน่จักหน่อยเพื่อเป็นการรักษาเนาะ ก็อย่าสู่ห้ามเขาโพดเขาโพดหลาย ว่าก็ได้ ข้อยเสียค่าลิขสิทธิ์ก็อย่าให้เสียหลายหลาย เสียเล็กๆ น้อยๆ คันเสียหลายเขาก็บ่มีเงินเสีย จักสิเว้าจั่งใดดี ข้อยก็ได้ ข้อยอยากให้ศิลปะมันอยู่คู่โลกไปนานๆ นะ เก็บไว้ในกุมันก็สิผุไป สิพังตามกาลเวลานั่นล่ะ ข้อยว่า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ